วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคีร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิฐศีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระครูบาสังฆเถระเจ้า อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ตลอดจ๋นเจริญปอนญาติโยมตี้ติดต๋ามตางเฟซบุ๊ก ตางเว็บไซต์ ตางเว็บไซต์อินเทอร์เน็ตทุกช่อง ตี้ตางพระสงฆ์องค์ข้าเจ้า ภิกขุสงฆ์สามเณรก็ดี ญาติโยมศรัทธาตี้ฟังอยู่ก็ดี ได้ปากั๋นลิงก์สัญญาณ กดแชร์ กดไลก์ ผ่านตางมือถือ เปื้อตี้จะหื้อญาติธรรม เปื้อนๆ ญาติปี้น้องได้ฟังกั๋นอยู่ในขณะนี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำธรรมะแบบปื้นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาปบปะญาติโยมตังหลาย ตางเจียงใหม่ ละปูน ลำปาง ฟังกั๋นเมื่อยามเจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ส่วนปี้น้องตี้ฟังสัญญาณจากวัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นยามเมื่อค่ำเมื่อคืน ขออนุโมทนาบุญขอบคุณกับทุกๆ ท่าน บ่ว่าจะเป๋นต้านผู้อำนวยก๋าน เจ้าหน้าตี้ ช่างเทคนิคของทุกสถานี และครูบาอาจ๋ารย์พระสงฆ์องค์เณรญาติโยมตี้ได้ปากั๋นกดแชร์ กดไลก์ ลิงก์สัญญาณต่อๆ กั๋นในมือถือ เปื้อร่วมกั๋นเผยแผ่น้ำธรรมกำสอนสู่ญาติโยมศรัทธา ก็ปะกั๋นในวันนี้ก็ยังเป๋นวันหยุดอยู่เน่อ หลังจากตี้เฮาเจ้าข้าตังหลายจาวพุทธทั่วโลก ก็ได้ร่วมกั๋นประพฤติวัตรปฏิบัติธรรม ในก๋านวันวิสาขบูชา ในช่วง 7 วันตี้ผ่านมาเป๋นช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนา และทุกวัดทุกวาทั่วโลก ก็ได้มีกิจกรรม ตั้งแต่ทำบุญตักบาตร ฟังเตสน์ฟังธรรม นำศรัทธาประพฤติปฏิบัติธรรม ไหว้พระสวดมนต์เวียนเทียนกั๋น บางตี้บางแห่งตี้เปิ้นมีกิจกรรมสรงน้ำพระธาตุกา อย่างต่างๆ นี้เฮาก็ได้ไปร่วม อย่างตางเจียงใหม่ก็มีสรงน้ำพระธาตุเจ้าดอยสุเตพ ละปูนก็มีสรงน้ำพระธาตุเจ้าวัดหลวงละปูน ตางเจียงฮายเปิ้นก็มีหลายๆ ตี้ เกือบทั่วโลก บ่ใจ้ว่าเกือบ ทุกวัดทั่วโลก ก็มีก๋านนำปาญาติโยมศรัทธาเข้าเฝ้าพระผู้มีพระภาคเจ้า ก็ขอกูณแก้วเจ้าตังสามประก๋านปกห่มบ้านเมืองหื้อมีความสงบสุขร่มเย็น ขอหื้อฝนฟ้าตกต้องต๋ามฤดูกาล ขอหื้อปี้น้องศรัทธาจาวบ้าน หิปันมาหาปันได้ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นทุกๆ ท่าน วันนี้ก็จะได้นำเอาธรรมเตสนาเรื่องจ๋ำปาสี่ต้น หรือกำเมืองเฮาจุ่มป๋าสี่ต้น มาเตสน์เตสนาต่อจากต๋อนก่อนๆ แต่ว่ามีอี่ป้อคนนึ่งโยมป้อจายโทรเข้ามา ก่ำลังอยู่บนวิหาร อันตุ๊ลุง จุ่มป๋าสี่ต้นต๋อนตี้ 17 เนี่ย สามสี่ต๋อน สามสี่เตื้อแล้วเน่อ อัน เปลี่ยนพ่องก่า อี่โล เปิ้นโทรมาสั่งก๋านตุ๊เจ้านะ ก็เลยบอก เออ ป้อเหย ช่วงนี้ภารกิจศาสนกิจมันก็นัก บ่ว่าตุ๊เจ้า บ่ว่าญาติโยม ก็บางเตื้อก็ฟังเทปกั๋นไป เอายิ่งฟังเจื้อๆ ฟังเมินๆ ก็จะได้จ๋ำ บ่ใจ้ว่าฟังผ่านๆๆๆ ไป โอ้ ม่วนดี แต่พอตุ๊เจ้าย้อนถาม อี่ป้อฟังสามต๋อนละ ต๋อนเถิงตี้ไหนละ อันก็ลืมไปแล้วนะ อี่หันบ่ ขนาดสามต๋อนนะ เออ ขนาดสามเตื้อนะ ยังบ่จ๋ำเตื้อ อันนี้ก็อู้เล่นบ่ได้ ก็ต้องขอสุมาอภัย ดังตี้ได้แจ้งไป อย่างตะวานี่ ศาสนกิจวันค่ำ แผวเมื่อคืนปู๊น ไปร่วมงานวัดนั้นวัดนี้ เปิ้นมีสรงน้ำพระธาตุพ่อง ปิ๊กเข้าวัดมาก็ญาติโยมมาทำบุญตลอดวัน เมื่อคืนก็นำปาญาติโยมไหว้พระสวดมนต์เวียนเทียนแหม เวลาตี้จะเป๋นของส่วนตั๋วนี่เกือบจะบ่มีเนาะ แล้วก็สุขภาพก็เริ่มแย่ เพราะฉะนั้นบางเจ๊าก็อาจจะหายไปพ่อง หรือบางเตื้อตางสถานีเปิ้นมีกิจกรรมตี้จะต้องถ่ายทอดสด มันก็ขาดหายไป ก็ทำหื้อเรื่องราวมันบ่ค่อยปะติดปะต่อกั๋น ฉะนั้นก็แจ้งหื้อญาติธรรม อี่ป้ออี่แม่ตี้ฟังเน่อ ตุ๊ลุงเข้าใจ๋ มันเหมือนเฮาผ่อละครนะ ถ้ามันบ่ปะติดปะต่อกั๋นมันก็หงุดหงิด อย่างวันนี้เถิงต๋อนนี้ โอ้ ใค่หื้อมันเถิงวันพูกแต๊เน่อ จะได้ฟังต่อ แต่พอเถิงวันพูกบ่ได้ฟังเนี่ย บ่ว่าเปิ้น บ่ว่าเฮาเนาะ มันก็เสียอารมณ์เป๋นธรรมดา แต่จะใดก็ต๋าม ตุ๊ลุงก็พยายาม เถิงแม้นจะเหน็ดจะเหนื่อย จ๋ำวัดน้อย บ่ค่อยได้พักผ่อน ก็จะพยายาม ถ้าบ่จ๋ำเป๋นแต๊ๆ ก็จะมาปบมาปะกับญาติโยมเป๋นประจ๋ำกู้วันเน่อ วันนี้มาฟังกั๋นต่อเป๋นต๋อนตี้ 18 แล้วเน่อ ข้าม 17 ละ บ่ซ้ำแล้ววันนี้ ถ้าใผบ่ได้ฟังแหม บ่ได้ก็เทปหมุนไปตางอื่นก็จบข่าว ในต๋อนตี้แล้วก็มาเถิง จังต๋อนตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ตี้ได้แถลงเปตเป๋นพ่อพระขาว นำปาเอาสี่กุมาร ก็คือเสตกุมาร ปิตราชกุมาร สุวรรณกุมาร และนันทกุมาร เปื้อตี้จะไปบ้านไปเมืองของป้อ แต่ต๋อนนี้ก่ำลังผ่านมาเมืองยักษ์ แล้วก็ปรากฏว่าต้องมาสู้รบปรบมือกับพญายักษ์ สุดท้ายก็ปราบปรามยักษ์ได้ โดยหื้อเสตกุมารเป๋นผู้ออกทัพก่อนเปิ้น เรื่องแล้วในต๋อนตี้แล้วมาเถิงตี้นี่ แล้วก็ในขณะตี้สู้กั๋นกับยักษ์ พระอินทร์ก็หันว่าเสตกุมารคงจะเอาบ่ไหว เลยสั่งหื้อนันทกุมารเข้าไปจ้วย นันทกุมารนี่เปิ้นมีนิ้ว นิ้วตี้ป้อฤๅษีเอาหื้อจี๊เป๋นจี๊ต๋ายได้ เทียวแรกทดลองผ่อลอ มันจะได้เตะได้ผลบ่ได้ผล พอจะไปจ้วยอ้ายแต๊ก็ลองเอานิ้วไปจี๊ลงไป ปู๋ป๋าต๋ายหมด หมู่ปี้น้องตังสามสี่คนก็ได้ โอ้ ไปเยียะอย่างนั้นมันเป๋นบาปเป๋นกรรมเน่อน้องเน่อ เจ้าน้องนันทกุมารก็บอก โอ้ ลองผ่อว่าจะได้ผลก่อ จากนั้นก็เอาแหมจี๊หื้อเป๋นขึ้นมาเหมือนเก่าเหมือนเดิมนะ แล้วก็มาสู้กั๋น เรื่องราวเป๋นจาใดก็ขอเจียเจิญติดต๋ามฮับฟังกั๋นในต๋อนตี้ 18 ต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ยักขราชา ปุนัปปุนัง ยาจิ อิทะ นะกะเร ระจัง กะเรถาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันถ้าเฝ้าฟังธรรม ส่วนยักษ์ดงดำห้าวหาญ คือต๊าวสิงหราชยักขา ก็ทูลสาจะใจ๋ขอเจ้าหน่อไท้เป๋นพญา ว่าข้าแด่มหาราชเจ้าต๋นวิเศษมาจากเขตแดนไกล คงเวียงใจ๋กว้างโสด 12 โยชน์เป๋นหมาย เฮาขอถวายแก่เจ้ากับนางหน่อเนาสาวสะหลีรูปงามดี จื้นจ๊อย จื้อว่านางนาฏน้อย สุคันธมาลา ราชธิดาลูกแก้วงามเลิศแล้ว เปียบสาวสวรรค์ ขอวางปั๋นนางนาฏหื้อเป๋นราชเตวี เสวยปุรีใหญ่กว้าง หื้อไพร่อ้างเจยบาน เสตกุมารผู้ปี้ จึงกล่าวจี้กำไปว่า ดูราเจ้าหอใจ๋ยักขราช ต้านโอกาสปั๋นหมายว่าจักถวายเมืองใหญ่หื้อเฮาได้เป๋นพญา ผ้าปาลาแผ่นดาวนั่งแต้นเต้า เสวยเมืองเฮาบ่เคืองแต๊โสด จักฮับว่าแต๊ใส่ จักฮับไว้ต๋ามใจ๋ ส่วนกำใดต้านเต้าได้ต้านกล่าวไขปันว่าจักหื้อจอมขวัญยอดซอยงามจื้นจอยราชธิดาเป๋นจายาฮ่วมข้างผาบแผ่นกว้างเวียงใจ๋ เยียวนางนงไวผาเสริฐ บ่บังเกิดปิญา มีโกธาโขดห้าว บ่ฮักเต้าแดนไก๋ จักเป๋นภัยเมื่อซ้อย จักต่ำก้อยหมองผาน ผิดโบราณแบบเบา ฮอยฮีตเก่าเดิมมา จุ่งไปจ๊ากล่าวอู้ หื้อนางฮู้ต๋ามมี ก็นางยินดีฮักขอด บ่ละตอดเสียกำ ต้านจุ่งนำพวกกล้า พร้อมถ้วนหน้าโยธา รีบไกรกล้าคืนสู่ยังตี้อยู่หอใจ๋ ยามต๋าวันใส พวกเจ้าจุ่งมาเล่าปันเฮาแด่เต๊อะ เมื่อนั้นพญาสิงหราชก็ปาเอาอำมาตย์ริพล รีบถอยหนคืนสู่ยังตี้อยู่หอคำ ก้อยไขกำกล่าวอู้ หื้อนางกลิ่นกูคันธมาลา ฮู้ขีญาเงื่อนเก่าต๋ามกำเจ้าเสตกุมาร นางนงครานน้อยหน่อ ฟังกำป้อเจียรจา ยิ่งทูลสาตอบถ้อยว่า ข้าลูกน้อยญิงนาง บ่ละวางกำป้อ บ่ต้านต่อขวางกำป้อ จักนำไปฆ่า หรือจ๋ำกว่าแดนใด จักหื้อใผต่างดาวเป๋นลูกเต้าผาบปารา หรืออนาถากั้นอยากต๋ามป้อหากยินดี ลูกบ่หนีละพราก บ่หื้อจากเสียกำ เจ้าหอคำสิงหราช ฟังโอกาสทูลสา แห่งราชธิดาหน่อไท้ หายหม่นไหม้หมองผาน มีใจ๋บานจื้นสู้ จึงหื้อหมู่เสนา มีนำหน้าหนุ่มเฒ่าอันนั่งเฝ้าโรงกั๋น ได้ปากั๋นปอกสู่ยังตี้อยู่ใผมันก็มีหั้นแลนา ส่วนเสตกุมารปี้เก๊า กั๋นยักษ์เฒ่าปาลากับเสนามวลหมู่ ปอกเข้าสู่เวียงใจ๋ จึงจะไขกล่าวถ้อย แก่เจ้าหน่อน้อยนันทกุมาร หน่อโพธิญาณบุญใหญ่ว่า กั๋นน้องไท้สายใจ๋ บ่มาไว้อยู่ไก๋ จ้วยปี้ไว้เร็วปาน ยักเตียงฟันละอาบสา หื้อปี้ความหน้ามรณา ตกกงกาแม่กว้าง จีวิตมั่งดับขัน บ่ห่อนตันไปฮอด เวียงแก้วยอดปัญจลนคร หน่อผู้ถ่อนน้องลา จึงตอบต้ากำไปว่า เมื่อมีภัยเดือดไหม้เกิดแก่ปี้ไท้สายต๋า หรือตุ๊กข์มาถูกต้องจุมปี้น้องญิงจาย ย่อมขงขวายจ้วยก้ำหื้อล่วงล้ำเคืองกา ยามภัยมาถูกต้องยังหมู่น้องญิงจาย ตุ๊กข์ล่วงหลายเดือดไหม้จุมปี้ไท้ใจ๋ญิง ย่อมคะนิงใจ๋สอดบ่ละตอดดูดาย ย่อมขงขวายกึ๊ดส่องต๋ามตางป่องภัยมัน แล้วจ้วยกั๋นนำพรากหื้อป๊นจากภัยยา เป๋นธรรมดา แต่ไท้ต้านสอนไว้เมินนาน หน่อโพธิญาณกล่าวแล้วก็ปาปี้แก้วจอมขวัญ รีบผายพานมาสู่ยังตี้อยู่นาวา ยกมือสาขาบไหว้เซิ่งเต๊าไท้ขุนสวรรค์ก็มีหั้นแลนา ปุณณติวเส กันวันลุนรุ่งเจ๊า พญายักษ์เจ้าปาลา ก็หื้อเสนาแควนใจ๊เอาค้อนไหก๋องใจ๋ สัญญาไปตั๋วห้องไขว้เขตต้องห้องปาลา หื้อประจาไพร่ราชตังอำมาตย์คนในรีบเร็วไว ตกแต่งพร้อมจุแห่งเร็วปาน แต่หอจันทร์เจ้าฟ้าไปฮอดต้ากงกา หื้องามต๋าสะอาด ผาปูละอาดดูงาม กล้วยอ้อยจ๋ำเป๋นถ้อย ตุงใหญ่น้อยเป๋นสาย กั๋นเสนาหลายน้อยใหญ่แต่งพร้อมไขว้ต๋ามกำ เจ้าหอคำสิงหราชก็นำนางนาฏกันทมาลา ตังโยธาหลายแหล่แวดล้อมแห่เป๋นปริวาร ต่างเจยบานจื้นสู่โห่ฮ้องอยู่เนืองนาน ก้อยผายผันเตียวกว่าไปฮอดต้ากงกา ก็มีหั้นแลนา เมื่อนั้นขุนอินตา บุญใหญ่ฮู้แจ้งไขว่จุประก๋าน จ๋ำจิ่งจ๋าขานบอกเล่าหื้อแก่เจ้าเสตกุมาร ว่ายักษ์ใจ๋หาญยศใหญ่ บัดนี้ใฝ่ยมยอมนำอุดมยอดแก้วงามเลิศแล้ว กันทมาลา พร้อมเสนามวลหมู่จักมาสู่เฮือเฮา เปื้อจักเอายังเจ้าไปเป๋นเก๊าปารา จุ่งหื้อเจษฐาธิราชคือเจ้าน้อยนาฏเสตกุมารต๋น เจียงคานปี้เก๊าได้เป๋นเจ้าหอใจ๋ ก่อนสายใจ๋หมู่น้องต๋ามฮีตจ้องกองธรรม ปี้ย่อมนำก่อนแน่น้องอยู่ถ้าลำดับกั๋น ขุนสวรรค์ต๋นองอาจกั๋นกล่าวขาดกำจ๋า ก็เนรมิตศาลาใหญ่กว้างกลาง ต้าตั้งวังธาน เนรมิตปัลลังก๋านแต้นแก้ว งามเลิศแล้วเหลือใจ๋ รัศมีใสวะวองอยู่กลางห้องศาลา มีอาสนะใหญ่หยาดตั้งเสื่อสาดใหญ่ใหญ่ จ้องตั้งหลายพร้อมไขว่ตกแต่งไว้ดูงาม หื้อเจ้าคิงรามเสตราชฤทธีอาจเรืองราย รีบขึ้นไปบ่จ๊า นั่งอยู่ท่าบนบัลลังก์ กันเจ้ากุมารนั่งแล้ว เต้าต๋นแก้วขุนสวรรค์ก็เนรมิตปันแต่งห้าง ยังขัวกว้างสาวาจากศาลาตี้อยู่ ออกไปสู่ดอนทราย หื้อยักษ์หลายน้อยใหญ่ได้เตียวไต่มาจูก็มีหั้นแลนา เมื่อนั้นพญาสิงหราชตังอำมาตย์นาคนหาญนำนางนงคราญยอดสอยงามจื้นจ้อยกันทมาลา รีบไกล่กล้าละพรากออกมาจากเวียงใจ๋ กันว่าไปฮอดต้ายักษ์ทวนนาอัศจรรย์ เหตุว่าหันขัวใหญ่ตกแต่งไว้ดูดี ยักษ์ดงรีมวลหมู่ต่างกล่าวอู้เจียรจาว่า เจ้าต๋นนี้นาบุญมาก ฤทธีหากเหลือคน มาบันดลแต่งไว้ยังขัวใหญ่เรียวไว เจ้าหอใจ๋สิงหราชตังอำมาตย์โยธา กันไกล่กล้าไปฮอดก็เข้าจอดศาลาอันขุนอินตา เตปะไทย หากเนรมิตไว้ดูงาม ยักษ์หลายลำมวลหมู่นั่งพร้อมอยู่ใหญ่ๆ เสนาหลายอำมาตย์นั่งบนสาดแดนไก๋ ส่วนเจ้าหอใจ๋ยศใหญ่กับนางนาฏไท้คันธมาลา นั่งเหนืออาสนะ ซื่อนา หื้อเจ้าหนอลาเสตกุมาร แห่งเจ้าเสตกุมารหนอนงคราญน้อยหนอ กันได้ผ่อเล็งหัน ยังหน่อหอจันทร์ยอดซอย ใจ๋จ่องหอยปิญา มีสิเนหาหลายแหล่ สละแผ่ตังคิง ส่วนเจ้าบุญปิงเสตราช สัตตาสวัสดิ์เล็งหัน ก็มีใจ๋มันจมจื้น ปีติตื่นยินดี ปิญามีเกิดก้องในแห่งห้องหอระไทย กั๋นยามใจ๋มาไขว้ ยามโจคใหญ่มาตันเจ้าหอจันทร์ สิงหราชตังอำมาตย์โยธาและเสนาน้อยใหญ่ ก็ยกขันดอกไม้เตียนคำ โคตรมาต๋ามตี้ไก๋ เซิ่งเจ้าหน่อไทยเสตกุมาร ขาบทูลสารก้มกล่าวขอถวายนางหน่อเนาธิดา ตังปะลาเมืองกว้างแก่หน่อเจ้าจ๊างบุญมี หื้อเสวยปุรีแตนแต้นเป๋นหลักแก่นเวียงใจ๋ หื้อคนนายไพร่น้อย ได้จื้นจ้อยเจยบาน ย้อนสมปานแห่งเจ้า ปกห่มเกล้าเจ้าเมือง เจ้าบุญเรืองเสตราช ฟังโอกาสทูลสาแห่งพญา ยศใหญ่แสงหามไว้สองตี้ เจ้าปุรียักขราช ก็โอกาสกำงาม ทวนครบสามแถมเล่า ต๋นแห่งเจ้าบุญเรือง แสงหายเครื่องเอาไม้ ฮับขันดอกไม้เตียนคำ โยธานำมวลหมู่อันเฝ้าอยู่ในกั๋น เขาเล็งหันพร้อมแน่ว่าเจ้านอดลาบุญนำ ฮับขันคำดอกไม้ ฮับเป๋นต้าวไทยภาปุรี เขายินดีจื้นสู่ โห่ฮ้องอยู่เนืองนั้น แล้วใค่ปานรีบฮาวแห่ เจ้าเต้านอเศรษฐราชกับนาง นาสรีนงคานน้อยอ่อนงามจะจร ดังเตวดาจากศาลาตี้อยู่ เข้าไปสู่เวียงใจ๋ กั๋นว่าไปฮอดแล้วตี้ผาสาทแก้วพังกา จุมเสนาอำมาตย์ปจา นราชคนในเขา มีใจ๋จื้นสู่ไหลหลั่งลู่มาปาน เต๋มโรงกั๋นแห่งเต้าเสียงสะเซ้านั้นเนือง ตังโยธาเรืองผู้เฒ่าอำมาตย์เก๊าต่างต๋าม ปากั๋นมานั่งส่องเต๋มไขว้ห้องโรงกั๋น แล้วปากั๋นอภิเษกอดิเรกมงคล ยกยังต๋นปี้เก๊า คือว่าเจ้าเศรษฐราชเจียงคาน ราชกุมารยศใหญ่หื้อเป๋นเต้าไท้เสวยเมือง ยกนางบุญเรืองยอดซอย งามจื้นจอยขันธมาลา ขันธมาลาหื้อเป๋นจายาแนบข้างแห่งเจ้าจ๊างบุญมี ก็มีหั้นแลนา เอกัมปนาราตริง ยังมีในคืนนึ่ง ใส่ต๋นต้านไท้เศรษฐราชกุมาร มีสมภารยศยาว ได้เป๋นเต้าผาบปุรีกับเตวียอดซอยงามบ่น้อย เปียบสาวสวรรค์ ได้ 7 วันคบไขว้ ก็กึ๊ดไขว้คะนิงหา ยังมารดาแม่เจ้าอันอยู่เมืองเก่าปัญจลนคร เต้าผู้ถอนฮ้อนไหม้อดบ่ได้เหลือใจ๋ จึ่งจักไขบอกเล่าแก่นางหนอดเนาเตวีว่า ดูราสายสาลีเหย น้องปี้นางจุ่งอยู่นี่ เสวยเมืองกับสองบุญเรืองป้อแม่ เป๋นเจ้าแก่ประจา ปี้ขอลาจากน้องไปสู่ห้องแดนไก๋ เถิงเวียงใจ๋คงเขตแดนประเทศปัญจลนคร ย้อนอาวรณ์กึ๊ดฮอดยังยังนางยอดมารดา ปี้พรากมาจากแม่เมินนักแก่หลายปี๋ กั๋นปะสายสาลี แม่ไท้สมใจ๋ใฝ่คะนิงใน ปี้จักไวปอกเต้ามาหาเจ้าสายต๋า จุ่งอดสาอยู่นี่ต๋ามกำปี้จะไข ปี้จักไปพูกเจ้า ขอน้องเนาจอมขวัญจุจุ่งหวังปาน ปงขาดอนุญาตต๋ามกำ ขอองค์คำน้องไท้อย่าหม่นไหม้อาลัย ปี้จักไปบ่จ๊า เตี้ยงได้กว่าคืนมา คันธมาลาหนอดเนา ได้ยินเจ้าไขปัน หัวใจ๋อกตันต่ำก้อย น้ำต๋าย้อยลามไหล เป๋นตุ๊กข์ใจ๋หลายแหล่ กึ๊ดใจ๋แผ่ไปมา แล้วใค่จะตันเล่า เซิ่งเต้าเจ้าหลายประก๋าน ว่าข้าแด่พระผู้บานปิ่นเกล้า ปี้เป๋นเจ้าจอมขวัญ จักโป่งปันหื้อน้องอยู่เฝ้าห้องหอใจ๋ หรือจักปั๋นใผหนุ่มเฒ่า หื้ออยู่เฝ้าหอคำ นางน้องต๋ามกำแห่งปี้ บ่หลีกลี้ถอยหน ต๋ามแต่ต๋นปี้ไทย จักแต่งใจ๊ขับจ๋ำ จักต๋ามกำจุอย่าง บ่ละห่างหนีหาย ขอสายใจ๋ปี้เจ้า จุ่งไต่เต้าไปดี ก๋านบุญมีจาติแล้ว ปะแม่แก้วสายต๋า จุ่งรีบมาอย่าจ๊า หื้อน้องหันหน้าเร็วปัน สะหรีสุพรรณน้อยนาฏ กับเศรษฐราชผู้บาน ต่างใค่ขานตอบถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ตัสสา วิภาตายะ รัตติยา กั๋นคืนนั้นแจ้งรุ่ง อาทิตย์ปุ้งเรืองไร้ เจ้าหอใจ๋เศรษฐราช ก็ยั่วริญาติไกลกล้า ไปใค่จ๋าบอกเล่า อันยังเรื่องเก๊าอาก๋าน หื้อขุนมารยศใหญ่ ป้อนางหน่อไท้เตวี ฮู้ต๋ามมีถ้วนถี่ บ่มีตี้สงสัย เจ้าหอใจ๋ผู้เฒ่า ฟังเขยเล่าขีญา ก็พิจารณาคืนล่อง หันแจ้งส่องต๋ามธรรม จึงไขกำโป่งขาด อนุญาตไปกำดีว่า ดูราเจ้าบุญมีลูกป้อ กั๋นเจ้าน้อยหน่อสายเมือง มีกำเคืองบ่เศร้า ใคร่หันแม่แก้วมารดา อันไกลกล้าละพรากหนีละจากมานาน ในสถานแห่งห้อง ประเทศต้องปัญจลานคร ป้อบ่หล่อนห้ามได้ จุ่งต๋ามใจ๋ใฝ่ว่าใฝ่หวัง กั๋นปะยังแม่เจ้าหายโศกเศร้า เคืองขี่หมองสมใจ๋ปอง เมียนแล้วขอลูกแก้วผายผัน รีบมาปัน อย่าจ๋าเป๋นเจ้าฟ้าตังอ่อน หื้อเจ้านครไพร่น้อย ได้จื้นจ้อยเจยบาน หื้อนางนงคราญหนอดเนาหายหม่นเศร้าขี่ขม ขอเจ้าอุดมยศใหญ่สมใจ๋ใฝ่จุประก๋าน อย่ามีมารอุบาทว์มาต้องปาดก๋ายา ได้รีบมาเป๋นเต้าผาบแผ่นดาวราชธานี เจ้าบุญมีเศรษฐราชฟังโอกาสกำใหญ่แห่งเจ้าหอใจ๋ยศใหญ่ก็นบไหว้วันตา แล้วทูลสาตันต่อว่า ข้าแด่ป้อสายใจ๋ ข้าจักไปต่างห้องคงเขตต้องไก๋ต๋า ข้าขอโยธา ใหญ่น้อยมี 100 เป๋นประมาณ ย่อมใจ๋หาญจุผู้อาจหาบสู่ผจญ ไปต๋ามต๋นลูกเต้าตราบต่อเต้าปัญจลนคร ยักษ์ภูธรสิงหราชก็อนุญาตต๋ามกำ เจ้าองค์คำยศใหญ่ก็น้อมไหว้ทูลสาแล้วไกลกล้า ลาพรากลงมาจากหอใจ๋ รีบเร็วไวฟั่งฟ้าวฮ้องเอิ้นเป่าโยธา หื้อรีบมาพร้อมหน้าจะได้จ๊าเร็วปาน สั่งรอมกั๋นบ่น้อยได้ 100 เป๋นตราแต่งนาวา เฮือใหญ่หื้อเมียนไขว้เร็วปาน เปื้อผายผันลอยล่องไปสู่ต๊องห้องแดนไก๋ เสนาในอาจกล้าฟังเจ้าฟ้าใค่ปัน เขาปากั๋นแต่งฮ่างพร้อมจุอย่าง บัดเดี่ยวก็มีหั้นแลนา กั๋นกาละควรมาฮอด ตั๋วเต๊าต๋นยอดเสตกุมาร ก็นำเอาโยธาหารมวลหมู่รีบลงสู่นาวา ฝ่ายไปหาเฮือใหญ่แห่งเตปะไท้ขุนสวรรค์ แล้วใค่ปันบอกกล่าวหื้อฮู้ข่าวขีญา ขุนอินตาบุญใหญ่ฮู้แจ้งไขว่สรรพก๋าน ก็นำสี่กุมารปี้น้องออกลอยล่องวังใส ลอยล่องไปจะจะไอ ส่วนเฮือใหญ่นาวา แห่งยักขาอาจกล้าก็ล่องลอยกว่าจอมกั๋นได้ 3 วันบ่เศษ จึงไปรอดเขตเวียงใจ๋ แห่งยักษ์ต๋าใสหาดฮาว จื้อว่าเต๊าโกติยราชยักขา ขุนอินตาธิราชก็หื้อเฮือใหญ่เจียงคาน ตังเฮือยักษ์หาญมวลหมู่ ย่างจอดอยู่ก๋างฟองก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต๋นต๋อนตี้ 18 ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนา จุมป๋าหรือว่าจ๋ำปาสี่ต๋น จบกั๋นไปแหมต๋อนนึ่ง ซึ่งในต๋อนนี้ ตางป้อพญาเจ้าเมือง พญายักษ์สิงหราช แล้วก็ตางโพธิสัตว์เจ้าเสตกุมาร หลังจากตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้หื้อเสตกุมารไปฮบไปผาบกับยักษ์ แล้วโดยมีนันทกุมารน้องหล้าไปจ้วย จ๋นก๋านรบผาบจบลงด้วยดี พญายักษ์ก็ยกลูกสาวหื้อกับเสตกุมาร พร้อมปากั๋นเจิญหื้อเสตกุมาร เจิญหื้อไปเป๋นเจ้าเมือง องค์อมรินทร์พระอินทร์เจ้าฟ้า เปิ้นก็เลยหื้อเป๋นไปต๋ามลำดับ เมืองแรกนี้หื้ออ้ายเก๊า ก็คือเสตกุมารไปเป๋นเจ้าเมืองเหียก่อน หลังจากตี้ตกลงกั๋นเรียบร้อย ก็ยกเสตกุมารหื้อพญายักษ์ พญายักษ์ก็เอาเฮือเอาหยังมาฮับเข้าไป เอาเสนาอำมาตย์ฮับเข้าสู่บ้านสู่เมือง อยู่ตวยกั๋นมาปอควร วันนี้กึ๊ดเติงหาแม่ คือวัตถุประสงค์จะไปหาป้อหาแม่ ก็เลยขอล่ำขอลาเมีย แล้วก็ลาป้อพญายักษ์ เปิ้นก็อนุญาตโป่งปัน ต๋อนนี้ก็เอาเฮือพร้อมกับขอบริวารยักษ์ไปตวยประมาณสัก 100 ติดต๋าม แล้วก็ปากั๋นออกเฮือ ซึ่งในต๋อนนี้เฮือก็ลอยล่องต๋ามนาวา มาจ๋นกระทั่งมาเถิงยังแหมเมืองเมืองนึ่ง ซึ่งในเมืองนี้ก็จะเป๋นจาใด ญาติโยมศรัทธาเฮาก็ก้อยติดต๋ามถ้าฟังกั๋นไปในต๋อนต่อไปเน่อ ต๋อนนี้ก่ำลังมาเถิงยังเมืองของพญาโกติยราช แล้วก็เมืองยักษ์หะเมาะ อันนี้เป๋นเมืองตี้สอง เรื่องราวเป๋นจาใด ติดต๋ามถ้าฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ ก่อนตี้เฮาจะได้อู้ ได้เอ่ย ได้จ๋ากั๋นตางหน้าไมค์ ก็ขออนุโมทนาขอบคุณญาติธรรม ญาติโยมสาธุชนเน่อ ตี้ได้ร่วมมาทำบุญตักบาตร มาทำบุญถวายตานปัจจัย ร่วมโมทนาบุญในโอกาสวันวิสาขบูชาตี้ผ่านมา ขอขอบคุณอนุโมทนาบุญกับโยมสิริธร โยมอำรา วงแหวน พร้อมลูกหลานเน่อ ก็ได้นำเอาสร้อยคอน้ำหนัก 2 สลึง มาร่วมโมทนาบุญหล่อพระเจ้าทองคำ บุญกิ๋นบุญตานอุทิศกุศลหื้อป้อตันแม่แดงวงแหวน ป้ออ้ายแม่จ๋าง ไวว่อง ป้อประทวน แม่ทานตะวัน เชื้อทน แม่อุ๊ยโสม เรือนเงิน อันเป๋นญาติกาสุริยตระกูล ผู้ละลับดับขันธ์ไปเน่อ ขอบคุณกับป้อสิริธร แม่อำรา วงแหวน พร้อมลูกหลานไว้ ณ โอกาสนี้ตวย บ่เต้าแต่นั้นก็ได้ร่วมเป๋นเจ้าภาพฮับหัววัดงานปอยหลวงแถมสามหัววัด ขอบคุณมา ณ โอกาสนี้ตวย ขออนุโมทนาบุญขอบคุณกับคุณยายจันดี ชัยแสง แม่เฮียเน่อ ร่วมโมทนาบุญมา ตึงโฮงตาน ตึงโฮงน้ำ ตึงหล่อพระ ได้นำมาร่วมโมทนาบุญ และขอขอบคุณกับโยมแม่จันดี ปินตารักษา บ้านเปิ้นก็อยู่บ่ไก๋ อยู่วังศรีน้ำโท้งเฮานี่ แต่ว่าเปิ้นได้นำเอาจี้หูทอง น้ำหนักประมาณ 1 สลึง มาร่วมโมทนาบุญตวย ขอขอบคุณเน่อ ขอบคุณกับป้ออุทัย ยอดชมพู บ้านแม่จ้อง ตลาดใหญ่ดอยสะเก็ด ร่วมโอนสตางค์มาร่วมโมทนาบุญตวย ขออนุโมทนาบุญกับแม่บัวพัก ชัยมาลา อันนี้ปุ้นไปอยู่บ้านน้ำดิบหลวง ป่าซาง ละปูน อันนี้นำแหวนทองคำน้ำหนัก 2 สลึงมาร่วม ตะวานี่ก็ขอขอบคุณตวย นอกจากนั้นขอบคุณกับโยมแม่อำไพ อุตตมะ แม่จันทิพย์ ตาจันดี พร้อมลูกหลานตานเต้าเน่อ นี่ก็ได้นำเอาทองคำ เป๋นแหวน เป๋นจี้หู เอามาฮ่วมหล่อพระเจ้าทองคำ บ้านอยู่ต้นยางสารภีนี่บ่ดาย ขอขอบคุณตวย ขอบคุณกับปี้น้องศรัทธา บ้านน้ำริน หรือว่าห้วยน้ำริน ตำบลขี้เหล็ก แม่ริมเน่อ เปิ้นมาร่วมกั๋น แล้วก็ขอบคุณกับแม่แสงจันทร์ ชัยทิพย์ สันทราย เจียงใหม่ สันทราย หนองจ๊อม นี่ก็นำแหวนมาฮ่วมโมทนาบุญหล่อพระเจ้า ขออนุโมทนาบุญขอบคุณกับโยมป้อบุญศรี โยมแม่ศรีจืน โสมคำ อันนี้อยู่ป่าแดดเฮานี่ หมู่ 12 ได้นำปัจจัยมาร่วมสมทบทุนหล่อพระเจ้าทองคำเป๋นจ๋ำนวนเงิน 5,000 บาท คุณโยมนางสาวสุชัญญา นางสาวสุภัตรา บุญมาตา ก็ร่วมโมทนาบุญมาแถม 5,000 บาท แล้วก็มีญาติโยมศรัทธา มีคุณยายอำไพ ชัยแก้ว หมู่บ้านไทยสมุทร ก็ฝากร่วมโมทนาบุญมาตวย ขออนุโมทนาบุญขอบคุณกับโยมจ๋าน โยมมาลี อินตะ สันทราย โยมแม่วันเพ็ญ โตยังเน่อ สันทราย สารภี แล้วก็มีโยมป้อเดช โยมเดช โยมสมศรี ทาโสต สันทราย มหาวงศ์ โยมจันทร์ศรี ทาโสต สันทราย มหาวงศ์เน่อ ตุ๊ลุงก็จะก้อยทยอยเอามาประชาสัมพันธ์ขอบคุณเน่อ เพราะว่าเวลาเฮามันน้อย ก็ก้อยๆ ประกาศไป ใผตี้ยังบ่ได้ยินจื้อก็ฟังกั๋นไป จื้อทุกจื้อก็จะประกาศประชาสัมพันธ์ขึ้นไปเน่อ เหลือเวลาแถมน้อยจะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากั๋น ญาติโยมตังหลาย ใผจะอู้จะเอ่ยจะแจ้งผลก๋านฮับฟังก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 ขอบคุณเน่อกับโยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น สันป่าตอง วันตี้ 17 ตี้ผ่านมาเป๋นวันเกิดของเปิ้น โยมแม่ได้นำทองคำแท่งน้ำหนัก 1 บาท เป๋นมูลค่าเงินก็ 20,000 กว่าบาท มาร่วมเป๋นบาทตี้สองละ คราวก่อนแม่ปราณีร่วมมาละ 1 บาท ต๋ามมาด้วยบาทตี้สอง แล้วก็จะตวยมาเรื่อยๆ อยู่ ขออนุโมทนาบุญเน่อ บ่เต้าแต่นั้นยังร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่ งานประเพณีสรงน้ำพระธาตุเจ้าเจดีย์แถมนึ่งชุด 2,000 บาท ขอบคุณตวยกับโยมแม่ปราณี พยัคฆไคหพล นางสาวอนง นายพิรุณ เด็กหญิงไอริน อันนี้เป๋นญาติปี้น้องลูกหลานของแม่ปราณีตวย ขอขอบคุณมา ณ โอกาสนี้เน่อ อย่างดักปิ้งวินบอย ดักปิ้งวินบอย ไม่มีใครโทรมาเลยเหรอ ดักปิ้ง ใครจะอู้จะเอ่ยตวยก็เข้ามา บ่กึ๊ดฮอดกึ๊ดเติงหากั๋นละก้า ถ้าจะบ่ได้กระเทบ บ่ได้กระเทบ อย่างอี่ป้อนั้นว่าบ่ฮู้ ต๋อนตี้ 17 นี่ได้สามเจ๊าแล้วนะ เลยถ้าจะหมุนไปตางอื่นแล้วบ่ฮู้ ใครจะฟัง ใครจะอู้ตวยก็เข้ามาเน่อ ขอบคุณกับป้ออินถา แม่เกียงคำ ม่อนคำดี อันนี้บ้านสันทรายหมาเห่าน้ำ สันทรายหนองเกียวนะ เปิ้นฮ้องสันทรายหมาเห่าน้ำ จันทร์คำ แสงบุญ ฮัลโหล ฮัลโหล บ่ได้ฟังก็แล้วไป ต๋อนตี้ 17 เหมือนเดิม ขอบคุณเน่อ แต่ว่าไปเถิงต๋อนไหน อี่แม่บ่ได้ฟัง ถ้าใค่ฟังก็ใส่กั๋นมา เดี๋ยวจะเตสน์หื้อฟังแหมกั๋น เด็กหญิงจันทร์คำ แสงบุญ อ่ะ สายต่อไป ใครจะอู้ตวย มีก่อ เข้ามา 0817836540 ขอบคุณกับแม่อุ๊ยหม่อน แม่อุ๊ยหม่อนมั่นใจปินเน่อ แม่อุ๊ยหม่อนมั่นใจปิน อายุ 101 ปี๋ เข้ามานี่แล้ว อย่างแข็งแรง แล้วกับแม่ทองศรีใจปินตวย พร้อมลูกหลานบ้านป่างน้ำถุ ดอยสะเก็ดเน่อ แม่อุ๊ยหม่อนก็เป๋นญาติธรรม เมื่อก่อน คราวก่อน แม่อุ๊ยหม่อนก็ฮอมเป๋นสตางค์ แต่ว่าวันซืนหลานเปิ้นเป๋นครูสอนโฮงเฮียนวัดวังสิงห์คำนี่ แม่อุ๊ยหม่อนมั่นกับแม่ทองศรีใจปิน เปิ้นเสี่ยงโจ้ค และเปิ้นอธิษฐาน ถ้าได้จะเอาร่วมสมทบหล่อพระเจ้าสิงห์คำอี้โหล่ ปรากฏว่าได้แต๊ คือเสี่ยงโจ้คทอง ได้ทองมา 1 กรัม ก็เอามาฮ่วมโมทนาบุญ ขอบคุณเน่อ แม่อุ๊ยหม่อนมั่น โยมแม่ทองศรีใจปิน ถ้าฟังอยู่ พร้อมลูกหลานตันเต้าเน่อ โมทนาสาธุตวย มีใผละเนาะ ดักปิ้ง มีจันทร์คำ แสงบุญหา กำว่ามีก่ำลังจะลาลัดแลดอะไร เจริญปอน ว่าจะได้ ฮัลโหล อ้าว ฮัลโหลสองโหล บ่ว่าโหลสักโหล ดักปิ้ง ไม่มีใครโทรละ ก็จะไปละ เหลือเวลาแถม 2 นาที 3 นาที คืนเวลาหื้อสถานี อู้คนเดียวแอบๆ ก็บ่ม่วน บ่มีใผอู้ตวย ถ้ามีคนอู้ตวยก็จะยาว เอาละเนาะ ปอควรแก่เวลา วันนี้ก็เดี๋ยวจบรายการก็ไปฟังธรรมะเพื่อประชาชนของต้านอาจ๋ารย์พระครูธีระสุตพจน์ รายการธรรมะ เสียงจากชุมชนป่าแดงและสันทรายหลวง ของน้องล่า ผู้ปี้เอ ส่วนของตางวัดหนองก๋ายก็เข้าสู่รายการต๋ามปกติของสถานี วันนี้ก็ขอความสุขสวัสดี จุ่งบังเกิด บ่ต้องตะแล่ละ หมดเวลาบ่ฮับแล้ว ก็เดี๋ยวมันจะไปเบือด เปิ้นโทรบอกหื้อโทรแต่เจ๊าอะ ก็บ่โทร เปิ้นจะลาแล้วมาตะแล่ ตะแล่ ตะแล่ บ่ต้องโทรละ จะไปแล้ว หมดเวลาแล้ว อยู่ดีมีสุขเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง